మానకొండూరులో మండలంలో జోరుగా మట్టి అక్రమ రవాణా కొనసాగుతుంది. ఉద్యమ తెలంగాణ మా ప్రతినిధి అందించిన సమాచారం మేరకు మానకొండూరు మండలంలోని ముంజపల్లి, ఈదులగట్టెపల్లి శివారు గ్రామాలలో గల ఎస్ఆర్ఎస్పీ కాకతీయ కెనాల్ కాలువ, బ్యాంక్ మట్టి కట్టలు, వృక్షాలతో ఉన్న మొరం మట్టి కట్టలు జేసీబీ, ఎర్త్ మూవర్స్, రియల్ ఎస్టేట్ వ్యాపారులకు, గృహ నిర్మాణదారులకు అక్రమంగా రవాణా చేస్తున్నారు అధికారులకు తెలిపారు. అధికారులు వారి వద్ద తూతూ మంత్రంగా పెనాల్టీ వేస్తున్నారని, రెవెన్యూకు జమ చేస్తున్నామని, అందిన కాడికి దండుకుంటున్నారని ప్రజలు వాపోతున్నారు. మంగళవారం రాత్రి 12 తర్వాత జేసీబీ యజమానులు కెనాల్ మట్టిని త్రవ్వి ట్రాక్టర్ల ద్వారా, టిప్పర్ల ద్వారా అక్రమ రవాణా చేస్తున్నారని సమాచారం అందించారు. కెనాల్ పైకి మా కరీంనగర్ బ్యూరో ఆకుల్ సంజీవరావు వెళ్ళగా జేసీబీని కెనాల్ ప్రాంతం నుండి దూరంగా తరలించారు. మట్టి రవాణా చేసి గబగబా దూరం తీసుకెళ్లారు. జేసీబీ యజమాని బరికొప్పుల కొమ్రయ్య జేసీబీతో రాత్రి ఉదయం 10 గంటల వరకు అలుగునూరు డివిజన్ అక్రమంగా రవాణా చేయడం జరిగింది. క్షేత్రస్థాయిలో కాపలాదారు సమాచారం అందించారు. స్థానికులను అక్రమ రవాణాపై దారులను అడిగి తెలుసుకున్నారు. చూస్తూనే ఉండండి ఉద్యమ తెలంగాణ, మా కలం తెలంగాణ ఉద్యమగలం. వాడు పంపాడు, మళ్ళీ తెలివిగా వాడు ఇక దొరకబట్టిండు. వాడు కొడుకు చెప్పిండు, కొడుకు చూపించేసరికి ఈ నెంబర్ ఇవ్వాలనుకుంటున్నాను అని చెప్పి వాడు చెప్పినట్టు. వాడు చదువుకున్నాడు కొంచెం అట్లా.